నమస్తే అండి. ఇవాళ మనం కీళ్ళవాతంలో ఒక ముఖ్యమైన జబ్బు ఎస్ఎల్ఈ సిస్టమిక్ లూపస్ ఎరిథెమటోసిస్ ఆ వ్యాధి గురించి కొన్ని విషయాలు తెలుసుకుందాం. అసలేంటి ఎస్ఎల్ఈ? ఇది ఒక కైండ్ ఆఫ్ ఆటో ఇమ్యూన్ డిసీజ్. మన బాడీలో ఉండే ఇమ్యూన్ సెల్స్, ఈ రక్త కణాలనేవి తెల్ల రక్త కణాలు ఇమ్యూనిటీ సెల్స్ మన బాడీకి అగెన్స్ట్‌గా యాక్ట్ చేసి మన బాడీలో ఉండే టిష్యూస్‌ని డ్యామేజ్ చేస్తుంది. ఎస్ఎల్ఈ ఎనీ కైండ్ ఆఫ్ ఆటో ఇమ్యూన్ డిసీజ్ దాంట్లో ఇలానే జరుగుతుంది. ఎస్ఎల్ఈలో మరీ ముఖ్యంగా ఎక్కువ మనకు కేవలం ఇది కీళ్ళవాతం అంటే జాయింట్‌ని ఎఫెక్ట్ చేయడమే కాకుండా మిగిలిన అవయవాల్ని కూడా ఎఫెక్ట్ చేస్తుంది. ఫర్ ఎగ్జాంపుల్ స్కిన్, లంగ్స్, హార్ట్, కిడ్నీస్ ఇవన్నీ కూడా ఎఫెక్ట్ అవుతుంది. సో, ఎస్ఎల్ఈ అనేది కేవలం జాయింట్స్ వరకే లిమిటెడ్ కాదు. ఇది బాడీలో ఉండే ప్రతి అవయవాన్ని కూడా ఎఫెక్ట్ చేయొచ్చు.